六创意健康店是一间最多元化选择的健康店，提供2000多种不同种类的健康食品和饮品、环保家居及个人用品、健康产品、营养补充剂、一系列健康书籍等等。六创意健康店，电话2882-4848，网址www.healthshop.com.hk。同类疗法是一种已经有250多年历史的医疗方法，属于全球第二大的医疗体系，有超过5亿人口采用。现在注册的同类疗法医生已经得到75个国家的政府认可行医资格。其实同类疗法一直都获得众多的知名人士拥护，美国150年来的11任总统，另外英国皇室数代成员自1830年开始，一直有同类疗法医生照顾。英女王伊丽莎白二世在生查理斯王子的时候出现难产，全靠一剂同类疗剂星麻二百斯，王子才能够顺利地出世，否则就要剖腹产子了。同类疗法在世界各种医疗中属于最安全的医疗方法，非常之适合孕妇和婴儿使用。印度国父甘地称赞同类疗法是他认识的各种医疗之中疗效最高和最广泛的医疗方法。袁大明医生钻研和使用同类疗法40多年，现在破天荒地在网络世界和大家分享他的经验和心得，解开成功运用同类疗法的秘诀，详尽地介绍各种同类疗剂、疗剂的特性和应用范围，帮助大家自己找到适合自己的灵丹妙药。当然如果各位听众的问题是比较复杂，发觉自己处理不到，需要袁医生的帮助，亦都可以直接预约袁医生会诊的。大康自然健康中心的电话是25773798。现在就来听一听医生要为大家介绍哪只疗剂啦。今次同大家介绍的疗剂叫做 Lysine 或者 Hydrofobinum， 咁个中文我哋翻译系一种狂犬症嘅病质药，狂犬症即系疯狗嘅病质药。咁呢个疗剂咧就喺边处咧？系一个疯狗症或者狂犬嘅口水里边咧系。拿出来的提炼出来的制造出来的疗剂的。那这个疗剂的基本状态呢，那个 主要的症型呢就是它极度的侵犯性，全部不受控制的。那它的这个主要的状态呢就是好像一个本来受控的动物下只狗突然之间发了狂这样。那你知道一般呢那些狗呢都是很服从那个主人的，但是呢就可能被虐待啊这样，所以呢它就失了控，于是乎呢就是袭击咬它的主人，这个就基本的状态，那个这个Lysine 那个狂犬的病质药这个猪的状态的。那猪的感觉呢就是这样的，就好像那个人呢就受了委屈被折磨啦。咁尤其呢佢本来呢係即係佢对佢好服侍嘅好忠心嘅佢依赖嘅人呢竟然呢就係折磨佢咁样。咁於是呢就导致成一个好强烈嘅愤怒同埋嬲怒。咁呢个人於可能就可以反击啦、咬啦、狂打啦，咁甚至乎会残害嘅。咁但系呢个嘅状况，呢种咁样嘅疯狂嘅嬲怒咧，就好快咧就令到嗰个人咧平静落嚟咧，就觉得有一种后悔咁样，即系好似觉得自己做得唔啱咁样嘅。咁同埋咧喺嗰个
嬲怒嘅狀態咧，佢可能咧就會自己去傷殘自己啊，可能攞啲鉸剪啊、剪刀插自己咧，啊，甚至乎咧由一個啊高處咧跳落嚟咁樣嘅，係傷殘到自己嘅。咁通常咧，嗱、啊、呢、這個就係嗰、那個啊呢、這個療劑啊，賴斯林嗰、那個嗰、那個狂犬症病質嘅呢、這個、那個、那個重心嗰、那個嗰、那個療嗰、那個療劑嚟嘅。好啦。一啲好撮要嘅症狀啦，咁啊，包括咧係佢感覺到實在咧就係、是、忍無可忍啦嚇，咁、啊、就於是乎好多啊對於痛症啊、痛啊、受苦啊嚇，佢、啊、再唔能夠忍受得到啦咁樣，咁所以出現呢啲咁樣嘅啊好啊即係好理性嘅行動啊。可能大声好粗暴啊，大闹啊，啊讲粗口啊，咬啊，袭击人啊咁样。狂犬症呢个疗剂咧，亦都系好怕啲光嘅物质或者反光嘅物质嘅。咁譬如可能咧喺跳喺 disco 嗰啲地方啦，嗱有时好多啲咁闪闪嘅光嘅，咁可能喺呢啲咁光嘅闪掠之下咧。佢就會出現嗰個痙攣嚇，嗰、啊那個抽筋啊呢、這個症狀，或者可能喺架車嗰度啊，突然之間佢暈車浪好犀利，唔係話主要唔係話嗰啲啊喐動嚇、啊、令到佢暈車浪、暈船浪，係可能佢喺見到出邊嗰啲反光嗰啲水、嗰啲光、嗰啲反光咧，啲光殘到佢咧，係令到佢一種不適啊、暈船嗰種感覺嘅。赖斯林咧，亦都系好怕太阳晒吓，唔受得太阳晒嘅。咁、啊、当佢即系发癫嗰阵时候咧，佢可能会揸住把刀咧去伤害人啊，去杀人啊，或者伤害自己咁样样嘅。咁佢就内心嘅感觉咧，佢好似咧系被人委屈啊，被人伤害过，咁好唔开心嘅。好啦，咁仲有咧。赖斯林咧系好怕水嘅，啊，尤其听到啲水声咧，佢就会可能咧就会吐泻啊，啊或者头痛啊，啊或者个病就会出现嘅，所以好怕水，亦都怕听到啲水声，亦都怕单独处系独处嘅。佢讲嘢就讲得好急速好快，咁但系嗰阵时咧就讲错嘢啊，用错字啊咁样，咁亦都会去祈祷啦。咁点样祈祷咧？就可能忏悔自己刚才发脾气唔啱啊，咁啊跟住咧佢就要去忏悔啊，或者遇到啲唔开心嘅地方嘅境遭遇咧，佢就唯有去用祈祷嘅方法嚟到开解自己嘅。咁呢种人咧。系好容易咧，系嬲怒啦，好容易俾人激亲啦，吓好不安啦，好紧张嘅。咁成感觉上咧，就俾人虾过，俾人伤害过。啊，成感觉咧，有种预兆咧，有啲坏嘅事咧，就快要发生噶啦。另外一个症状咧，就系、是、佢如果听到啲流水声音咧，佢就好似要去大便或者小便咁样嘅。啊，或者咧，佢。要听到啲水声咧，佢先能够小便得到嘅。如果唔系咧，系小便唔到嘅。咁仲有一个情况咧，就系、是、嗰个口水咧，就系好黏吓，好多口泡或者好大量嘅，咁不断咧要吐痰吐口水咁样。咁仲有讲嘢嗰阵时候咧，就突然之间咧就系、是、喉咙咧系受咗痉挛吓，收缩咧系令佢讲唔到嘢嘅啊，或者咧。啊，个人好口渴，但系饮唔到水喎。吓、啊，佢一饮水咧，个人咧就会灼亲咁。我话拉先咧，呢个嘅人嘅伤口咧，通常咧就会呈现咧系蓝色咁嘅。啊，咁呢个咧就系嗰个拉先嗰个关键嗰个症状嚟嘅。咁病因一个可能性咧就系真系过去咧就俾狗咬过啦吓，亦可能一个疯狗啦，唔知啦，打咗一啲疯狗针之后啦，咁啊以为冇事啦。咁其實咧就中咗呢種嘅病嘅一個根源喺度嘅，咁可能受驚、啊、情緒嘅激昂啊，聽到啲唔好嘅聲音啊咁樣，咁就出現呢個咁樣嘅情況嘅。好啦，咁所以咧，瘋狗症咧就好多時候咧怕水嚇、啊，怕聽到水、聽到聲音，怕光嘅閃掠嘅環境。
佢又好中意食嘢方面咧，好中意食朱古力，但系唔中意饮冻水啊、苹果啊、肥腻嘢咧，佢又唔系好中意食嘅。女性方面咧，有个症状咧，就系佢哋性交嗰阵时候咧，就觉得特别痛吓，咁嗰、那个导致咧佢唔能够有呢啲性行为嘅。咁而男性方面咧，虽然咧嘅性欲强吓，意欲强咧，咁但系咧佢就系、是、嗰、那个系不能够射精吓，咁同埋咧嗰个睾丸咧系有种萎缩吓呢种咁嘅问题嘅。好啦，咁其他嘅症状咧系包括啦喺嗰个胸嘅个肋骨吓，第四节肋骨嗰度咧成一种痛吓，一种。即系搣搣嘅搣住嗰种咁嘅痛，咁或者心脏嗰方面咧，就喺下心脏嗰位置咧，系成一种唔舒服痛嘅。啊，四肢方面咧，亦都出现咧，啊行路突然之间会冇力啦，行路唔稳定啦，啊亦都有一种嘅痛症，尤其是咧系行经嗰阵时候咧，觉得咧嗰个四肢咧就特别痛嘅，啊。踏步嗰时候咧系特别唔舒服嘅，咁亦都会出现嗰、那个坐骨神经痛啦。咁喺右边嗰个大腿骨嗰度咧，就好似咧就有一种一种抽搐嗰种嘅感觉，有一种电击嘅射痛出现，尤其是当佢起身坐低起身嗰时咧，出现呢啲咁嘅电击嘅行为。好啦，咁呢个嘅疗剂咧，其实咧都几得意噶，几好用噶。但系有阵时候咧就唔系咁察觉嘅。但当然啦，如果你真系好容易见到呢啲咁样嘅嘅关键嘅缺要嘅症状咧，你就可以谂下咧，系会唔会系呢个嘅拉仙嗰个狂犬症病质药呢个疗剂。袁医生头先介绍咗嘅同类疗剂，觉得啱唔啱你自己用呢？系唔系就系你嘅灵丹妙药啊？需要嘅话，有关同类疗法疗剂可以喺铜锣湾渣甸街富盛商业大厦二楼大康自然健康中心同埋六创意健康店买得到。查询电话系25773798或者2882448。大家亦都可以喺网上订购，网址系 online.healthshop.com.hk online.healthshop.com.hk 嘅。好啦，今次节目嚟到呢度，下次再见，拜拜。